హలో గాయ్స్, నేను ఇప్పుడు ఒక గుడిలోనే ఉన్నాను. ఓకే, గంట కొడదాం. గంట పడగొట్టేసాం. బుక్స్ బంతుకి అయితే కోపడతాడు. ఇప్పుడు మాత్రం ఇప్పుడు రాత్రి అవుతుంది. గుడి మూకేద్దాం. ఇటు వెళ్దాం. బాణం ఎటు వెళ్తే అటే వస్తా. ఎటు వెళ్ళింది? ఇటు సైడే వెళ్ళింది. అదే ఫ్రెండ్స్, అక్కడ గమనించారా? మీకు ఇలా చేసి చూపిస్తాను. ఇవ్వండి, అక్కడ చూడండి, అంత పెద్ద కోట. చూసారు కదా? కనిపిస్తుందా ఫ్రెండ్స్ ఇంత పెద్ద మహల్? ఎవడో అద్దగాడిద్ద ముట్టియాలి. ఈ లోపట్లోకి వెళ్తాం. మేము మన సీక్రెట్ ఉందా, దీన్ని కట్టించింది నవాబ్ గారు. మన రియల్గా ఒక నవాబ్ గారు ఉన్నారు, డూప్లికేట్ నవాబ్ గారు ఉన్నారు. కానీ మనకెందుకు కానీ నవాబ్ గారు చరిత్ర నాకు తెలియదు, కానీ తలుపులు ఎవరో ఓపెన్ చేస్తారు ఫ్రెండ్స్. ఇప్పుడు ఎవరు లేరు అనుకుంటా. ఈ దీపం అయిపోయినా ముట్టి చేశాను. ఇక్కడ ఏవో జరుగుతుంది ఫ్రెండ్స్. లైట్లు కూడా పెట్టారు అందంగా. సౌండ్ విన్నారు ఫ్రెండ్స్? ఉబి అన్న సౌండ్ వినిపించింది. ఒక్క నిమిషం, ఇక్కడ ఒక డోర్ చూసాను. ఎస్, ఇదేంటి అంత మీదికి ఉంది? మడకెందుకు? అంత దూరంకి వచ్చాం మనం. ఇలా వెళ్ళిపోదాం. అక్కడ ద్వారం ఓపెన్ చేసింది. 2 కళ్ళు, ఒక ముఖము, నవ్వు, కోపం కనిపిస్తున్న విచిత్రమైన తలుపును ఓపెన్ చేశాను. ఓపెన్ చేయగానే ఒకసారి ఎగిరితే విచిత్రమైనది ఒకటి కనిపించింది. అదేంటంటే అదే చూడండి. అవును, మనం ఇంతకీ వచ్చింది ఇదే దారిలో కదా? అక్కడ సైడ్కి వెళ్దామంటే ఈ విచిత్రమైన ఈ కోటని ఇంతవరకు ఎవరు చూడలేదు ప్రపంచంలో. ఇప్పుడు వెళ్తురు వచ్చింది. తలుపులు ఎవరు పెట్టారు? మీదికించి చూస్తే అందంగా ఉంది, కిందికించి చూస్తే డార్క్నెస్గా ఉంది. ఈ కోట కిందికి వెళ్దాం. లైట్ పెడదాం. వావ్, ఇక్కడ పడగొట్టేసి ఈ దర్గారుగా స్వీకరిద్దాం. ఇటు 1 ఓకే, దర్గాని మొత్తం చూసేసాము, కానీ టైం బాగా అవుతుంది. ఎవరు ఇక్కడ కనిపిస్తున్నాడు? గాడిద నవాబ్ గారేనా ఇప్పుడు మాట్లాడింది? అవును రా చిచ్చా, దీని మీదికి ఎక్కావా? నవాబ్ గారు, మీరు ఎక్కడ ఉన్నారు? నా ముందుకు వస్తే నా దగ్గర శివుడు త్రిశూలం ఉంది, చేసిస్తే పని అయిపోతుంది. అది మాత్రం చెయ్యకు. ఇక్కడ కనిపిస్తుంది ఈ శూర్పణం విసిరేసావా? ఇప్పుడు వెళ్ళి దాని దగ్గరికి వెళ్ళి చూడు, అర్థమవుతుంది నవాబు కోట అనేది ఎంత ప్రాణం.
ఫ్రెండ్స్, ఆ విచిత్రమైన పక్షి ఏంది? నేనే నవాబుని. అంటే నవాబేనా ఇది? నవాబుని. ఎక్కడున్నావు నవాబు? చెప్తావా? చెప్పావా? ఇక్కడ కనిపిస్తున్నానా అడ్డగాడిదా? ఇది నా నవాబు కోట. అమ్మ, భయం పడుతుంది. ఒక డైనోసార్ ఇదేంటి? ఫ్రెండ్స్ చూడండి, నవాబు గారి బంగ్లా. పక్షి ఇప్పుడు ఇట్లా వస్తుంది. చూడండి ఫ్రెండ్స్, బ్రైట్నెస్ పెంచుతా. హాయ్ ఫ్రెండ్స్, నవాబు కోట అయినాక కొద్ది రోజుల తర్వాత ఇక్కడ ఇంత సౌండ్స్ వస్తున్నాయని ఇక్కడికి వచ్చాను. డియర్ బిగ్ బాస్ నా పేరు అది పెట్టుకున్నాను, కానీ నా రియల్ పేరు అది కాదు. ఇప్పుడు కొలగొట్టేద్దాం. నవాబు కోటలో ఆత్మలు తిరుగుతున్నాయని చెప్పారు చాలామంది. అది వెయ్యాలా కాదా అని చూద్దాము. అదేంటి ఫ్రెండ్స్? నిజంగా దయ్యాలు ఉన్నాయి ఫ్రెండ్స్. ఏమైనా అయిందనుకో, ఇది ఎవరు ఎక్స్ప్లెయిన్ చేస్తారు? ఇది చిన్న అదేది మీకు చాలా దగ్గర వేసి పెద్ద ఈ ద్వారం ఓపెన్ చేద్దాం. నవాబు గారి కోట ఎవరు రాకుండా చేద్దాం. గది ఓకే. ఇంత పెద్ద రాగి మర్చిపోయింది. అది ఏం సౌండ్ ఏమో. విలేజర్స్ ఒక్కసారి ఇక్కడ పేరుద్దాం. నాకు తోడుగా ఉంటారు విలేజర్స్. ఇదిగో విలేజర్స్ వచ్చేసారు. ఇదేంటి విలేజర్స్?
ఇంటికి వెళ్ళే దారి కానీ వెళ్ళలేకుండా సరే ఎట్లా అయినా మనం ఉన్నాము కదా ఈ నవాబు గారి కోట అంతం చెయ్యాలి. నవాబు గారి కోట ఎవ్వరు వెళ్ళకుండా చనిపోయిన విలేజర్స్ కానీ ఎక్కడ వెళ్ళకుండా చూద్దాం, కాపాడదాం. ఇవ్వండి వ్యక్తిలో చూస్తారు. ఇప్పుడు విలేజర్స్ రండి, నీకు విలేజ్ చూపిస్తాను, లేకుంటే దయ్యాల చేతి అయిపోతారు. ఒక్కొక్కళ్ళని నేను చేసేంత ముందే మీరంటే విలేజర్స్ మీకోసం ఎంత చేసినా చాలామంది చనిపోయారు విలేజర్స్ ఇప్పటికే. విలేజర్స్ చనిపోయి 2 కాలం అయినా కానీ ఇవి వదలటే లేవు. ఇది కనిపిస్తుందా? ఇది క్లియర్గా కనిపిస్తుంది. కనిపించిందా రాకేషి? ఇప్పుడు కనిపిస్తుంది చూడండి. కనిపించింది కావచ్చు ఫ్రెండ్స్. చాలామంది విలేజర్స్ మాత్రం బతుకున్నారు. విలేజర్స్ని రక్షించడం మన బాధ్యత. ఒక్కొక్కరికి విలేజర్స్కి ఇటువంటి అమాయకమైన విలేజర్స్ దీన్ని ఇక్కడ పెట్టేసుకున్నాం. ఇదేంటో నాకు తెలీదు. పొట్టి దయ్యం ఇక్కడ పెట్టేసుకున్నాం. ఇది కాపాడండి ఈ చంద్రకళ కోట. దారుణమైన వర్షం. ఈ సౌండ్కి ఆ బెల్లు ఒకటే దారి. ఇప్పుడు ఆ బెల్లు కొట్టుకుంటే ఈ బెల్లు గోళ
చాలా రోజుల తర్వాత ఇక్కడికి వచ్చాను ఫ్రెండ్స్. అంతలోనే ఇక్కడ రాక్షసులు ఉంటారా, ఎక్కువ అవుతారు. ఇది నవాబ్ గారి కోట అని ఉన్నప్పుడు ఎంతో మంచి పని చేశాడు, కానీ ఆక్రమించుకున్నారు. అయ్యో, ఇప్పుడే రాక్షసులు ఉన్నారంటే విలేజర్స్ బతుకుతారా? మన బతుకని రాక్షసులు. మనుషులు అంటారు బతుకాలి. ఎంతమంది చేస్తాను, లక్షల మంది జనాలు కూడా ఉన్నారు. చూసారా, అక్కడ రాక్షసులు మొదలైపోయారు. అమ్మా అవని మూడు దెబ్బలకి చచ్చిపోతుంది. జై దుర్గమ్మ, విజయవాడ పెద్దమ్మ, ఆంగ్లూరు చిన్నమ్మ, వీరు చావక తప్పమ్మ, వీడు చేస్తానే అయిపోతుంది. ఆఖరికి గుడి గోపురాన్ని నాశనం. ఎంత కష్టపడ్డా ఈ కోటకేం చెయ్య చావురా. వికాస్, నాకు నేర్పిస్తా స్కూటీ నేర్పిస్తా. ఓకే ఫ్రెండ్స్, ఇక్కడ ఆపేస్తాను వీడియో. నేను ఒక్కడిని చంపేసి జై దుర్గమ్మ. బట్టడానికి అవసరం లేదా?
ఓకే ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకునే వాళ్ళు